패딩 세탁기에 넣지 말고 이렇게 꼭 해보세요. 입다 보면 목 부분에 하얗게 선크림이나 화장품이 묻죠? 이제 번거롭게 세탁기에 넣지 마세요. 코인빨래방 사장님이 알려준 방법인데요. 방법은 정말 간단했습니다. 그동안 세탁기에 넣어 빨리하고 건조하느라 번거로웠는데 이제 폼클렌징 하나면 돼요. 폼클렌징은 살짝 짜서 오염 부분에 발라주세요. 손으로 문지르셔도 되고 칫솔로 살살 솔질해줘도 됩니다. 세안할 때 화장품, 얼굴 기름기 닦아내듯이 정말 깔끔하게 지워집니다. 그 다음 물로 헹구고 수건으로 두드리냐 물기를 제거해주세요. 이제 드라이기로 말려주면 더러운 게 싹 사라집니다. 혹시 이것도 귀찮으신 분들은 클렌징 티슈로 문질러 닦으시면 끝!